안녕하세요. 닥톡 네이버 지식인 상담 한의사 최기문입니다. 목이 간질간질 기침 때문에 오해를 사실 수 있는 상황임을 이해하겠습니다. 많이 민감한 부분이며 민감한 시기에 기침과 모기물감으로 불편하신데 심적으로도 힘드시겠습니다. 소화가는 입, 식도, 소장, 대장, 항문에 이르기까지 성인 기준 약 6.5m에 이르는 기다란관의 형태로 되어 있습니다. 위나 장의 기능이 저하가 되면 위장관 내에 소화액이 역류하여 의, 식도 역류 질환이 생겨 모기물감과 신물이 올라옵니다. 한의학에서는 매액기라고 합니다. 매액기란 것은 매실씨나 손뭉치가 목에 걸린 것 같고 뱉으려고 해도 뱉어지지 않는다고 표현되어 있는데요. 그 원인을 칠정과 담음으로 보고 있습니다. 칠정은 지나친 스트레스로 인해 기의 흐름에 이상이 생기는 것이며 담음은 위나 식도에서 발생되는 병리적 부산물이라 하겠습니다. 매액기는 단순히 위만 치료해서 낫지는 않습니다. 한방에서의 목이 간질간질 기침은 식도, 위, 장의 소화액과 음식물의 배출 기능이 잘 되게 하고 속쓰림, 복부 팽만감, 더부룩함 등의 순환장애를 잘 되게 하는 데 중심을 둡니다. 이와 더불어 목이 간질간질 기침은 생활 관리가 중요합니다. 급식, 과식, 야식은 금물이며 또한 식사 후에 바로 눕거나 자는 습관은 절대 하시면 안 됩니다. 가까운 한의원에서의 증상과 원인에 맞는 적절한 한약 처방과 침 치료와 생활 관리를 겸해 증상을 다스리길 바랍니다. 감사합니다.